హాయ్ వివర్స్, ఇప్పుడు మనం వచ్చేసి G+3 విత్ పెంట్ హౌస్ ఇండిపెండెంట్ హౌస్ అండి. ఇది మాతృశ్రీనగర్లో ఉంది. మియాపూర్ మెట్రో స్టేషన్కి క్రాస్ రోడ్కి ఒక 1/2 కిలోమీటర్ వస్తుంది. ఇది వర్క్ ఆల్మోస్ట్ అయిపోయింది, లాస్ట్ ఒక 10% వర్క్ ఉంది. ఇది వచ్చేసి గ్రౌండ్ ఫ్లోర్, కార్ పార్కింగ్ వదిలేశారు. ఒక 2 కార్స్ ఈజీగా, ఫార్చునర్లు అయితే ఒక 2 కార్లు ఈజీగా వస్తాయి, చిన్న అయితే ఒక 3 కార్లు వస్తాయి. ఇది గ్రౌండ్ ఫ్లోర్, ఒక చిన్న సింగిల్ రూము విత్ అటాచ్డ్ వాష్రూమ్ పెట్టారు. ఇది లిఫ్ట్కి స్పేస్ అండి. ఇది లిఫ్ట్ కూడా వాళ్ళే పెట్టిస్తారు. ఇది ఫస్ట్ ఫ్లోర్కి వెళ్ళడానికి స్టెప్స్. ఇది 143 స్క్వేర్ యార్డ్స్లో వెస్ట్ ఫేసింగ్లో కట్టారు. గేట్ వచ్చేసి వెస్ట్ ఫేసింగ్. అన్ని పోర్షన్స్, ఒక డోర్స్, మెయిన్ డోర్స్ వచ్చేసి ఈస్ట్ ఫేసింగ్లో ఉంటాయి. ఇది ఒక 2 BHK. ఇది గ్రౌండ్ ఫ్లోర్, ఫస్ట్ ఫ్లోర్లో ఓపెన్ కిచెన్, వాష్ ఏరియా కూడా ఉంది మనకు. వెంటిలేషన్ కూడా చాలా బాగుంటుంది. డైనింగ్ హాల్ కూడా చాలా బాగుంది. డైనింగ్ కానీ మెయిన్ హాల్ కానీ చాలా పెద్దగా వచ్చినాయి. కామన్ వాష్రూమ్. ఇది వెంటిలేషన్కి అయితే ప్రాబ్లం లేదు. 3 sides 3 feet వదిలేశారు. ఫ్రంట్ సైడ్ అయితే, మెయిన్ సైడ్ అయితే ఇంకా మనకు మెయిన్ రోడే ఉంది. ఇది వచ్చేసి చైల్డ్ బెడ్రూమ్ అండి. మున్సిపల్ వాటర్ కూడా ఉంది. ఇది మాస్టర్ బెడ్రూమ్ విత్ అటాచ్డ్ వాష్రూమ్. మనకి ఏప్రిల్ లాస్ట్ వీక్ వరకు కంప్లీట్ చేసి ఇస్తారు బిల్డింగ్. ఇది ఫ్రంట్ రోడ్, 30 feet రోడ్ అండి. ఇది మనకు మెయిన్ రోడ్కి జస్ట్ 1/2 కిలోమీటర్ అండి. బాంబే హైవే మియాపూర్ క్రాస్ రోడ్ మెట్రో స్టేషన్కి 1/2 కిలోమీటర్ ఉంటుంది. మెటీరియల్ క్వాలిటీ కూడా చాలా మంచిది యూజ్ చేశారు వీళ్ళు. ఇది బిల్డింగ్కి బ్యాక్ సైడ్ అండి, అంటే ఈస్ట్ ఫేసింగ్. జస్ట్ మీకు ఒక ఐడియా కోసం అని నేను వీడియో తీశాను. అండ్ బిల్డింగ్ కాస్ట్ వచ్చేసి 2.35 CR చెప్తున్నారు. ఇక్కడ మీకు గజము 90,000 మినిమం నడుస్తుందండి. 90+ ఉంది. మనకు సెకండ్, థర్డ్ ఫ్లోర్ కూడా సేమ్ ఇలానే ఉంటుందండి. పోర్షన్ డిఫరెన్స్ ఏమి ఉండదు.